자 시작하겠습니다. 호피콜라 2주년 기념 축사 아일 사연상 기념소 그리고 늘 보이지 않는 곳에서 큰 힘이 되어주는 우리 호피콜라의 팬들 호퍼가 함께하는 두 번째 여름입니다. 가늘지만 길게 오래 함께 하자고 했던 우리들의 활동입니다. 이 정도로 정말 가늘게 갈 줄은 몰랐지만 그래도 그동안 제법 협력이 쌓아온 호피콜라의 음악들을 돌이켜보니 꽉 채워진 두 회를 보냈음에 큰 보람을 느낍니다. 그대들이 우리와 함께 했었기 때문에 초조함보다는 쑥심이 저희를 지켜줬던 것 같습니다. 오펀, 어바웃타임 그거면 돼요 아울송, 호랑, 동아, 렛츠, 맘, 너의 바다, Where is the love of natural 그리고 슈퍼밴드를 통해 새롭게 탄생한 수많은 명곡들이 그대들의 내마른 감성에 촉촉한 담기가 되었기를 바랍니다. 지난 2년 동안 정말 감사했습니다. 만인의 호피콜라보다는 여러분만의 호피콜라로 창작하는 음악 하나하나를 더 소중하고 귀하게 여기며 깊이 있는 밴드로 앞으로 성장하겠습니다. 사랑합니다. 흐름지기 축사에는 좋은 글귀가 함께 해야죠. 올리버섹스의 의식의 강의에서 한 구절을 소개하겠습니다. 우리는 자신의 속도와 시간에 얽매여 있음에도 불구하고 상상력을 통해 모든 속도와 시간을 넘볼 수 있게 되었다. 호피콜라의 음악이 여러분의 상상력이 되기를 마지막으로 기도합니다. 2021년 7월 12일 우리의 두 번째 여름날 호피콜라 일동 올림 호피콜라의 음악